కొంతమందికి సడన్ గా సన్‌లైట్ చూసినా లేదా ఏదైనా బ్రైట్ లైట్ ని చూసినా ఎందుకు తుమ్ములు వస్తాయో తెలుసా? దీన్నే ఫోటిక్ స్నీజ్ రిఫ్లెక్స్ అంటారు. 10-35% మంది దీన్ని ఫీల్ అవుతారు. ఇది ఎందుకు వస్తుంది అంటే మనం బ్రైట్ లైట్ ని చూసినప్పుడు ఐస్ ఆప్టిక్ నర్వ్స్ ద్వారా బ్రెయిన్ కి సిగ్నల్స్ పంపిస్తాయి. అయితే ఈ సిగ్నల్స్ ఆప్టిక్ నర్వ్స్ కింద ఉన్న స్నీజ్ రిలేటెడ్ నర్వ్స్ ని కూడా ట్రిగర్ చేస్తాయి. దీనివల్ల ముక్కులో దుమ్ము వెళ్ళింది అని బ్రెయిన్ భ్రమపడి తుమ్ము వచ్చేలా చేస్తుంది. ట్విస్ట్ ఏంటంటే దీని ఎగ్జాక్ట్ రీజన్ ఎవరికి తెలీదు అండ్ ఇది ప్రతి ముగ్గురిలో ఒకరికి వచ్చే మోస్ట్ కామన్ హ్యూమన్ గ్లిచ్. ఏదైనా కొత్త ఇన్ఫర్మేషన్ తెలుసుకున్నారంటే సబ్స్క్రైబ్ చేసుకోండి, లైక్ షేర్ అలాగే కామెంట్ చేయండి.